อุ๋งอิ๋ง งานเข้าแล้ว ส.นุชโพสต์ถึงอุ๋งอิ๋งแบบนี้ ส.นุชออกมาโพสต์ถึงอีหล่าน้อยอุ๋งอิ๋งแบบใดนั้น งานเข้าอีหล่าน้อยอุ๋งอิ๋งจั่งใดนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำครับพี่น้อง มาพ้อมาพบกันครับ ยาม 14 นาฬิกา 9 นาที มื้อนี้คิวการคิวงานครับ สาวน้อยเพชรบ้านแพงเด้อพี่น้อง เล่นทางกำวัดสีชมพูบ่ บ้านมูลตุน อำเภอภูหลวง จังหวัดเลย ก่อนสิมาเว้างานเข้าอีหล่าน้อยอุ๋งอิ๋งจั่งใดนั้น มาเบิ่งข่าวคราวความเคลื่อนไหวของหล่าน้อยอุ๋งอิ๋งกันครับ ส่งงานจ้า ขอบพระคุณพ่อๆ แม่ๆ ของอีหล่าทุกคนเด้อจ้า ที่มาให้กำลังใจหล่ามื้อนี้ มื้อนี้พ่อๆ แม่ๆ ทางอุดร มาให้กำลังใจหล่าและทีมงานสาวน้อยหลายอีหลีจ้า มื้อนี้เต็มสนามเลยจ้า พ่อๆ แม่ๆ พี่ๆ มีแต่คนน่ารักคักจ้า ขอบพระคุณที่เอ็นดูหล่ามาตลอดระยะ สิเข้าปีที่ 3 เนาะจ้า หล่ากะบ่มีหยังให้พ่อๆ แม่ๆ นอกจากเสียงเพลงของหล่า และความฮักที่หล่ามีให้ต่อพ่อๆ แม่ๆ ของหล่าเด้อจ้า ขอบพระคุณผู้อยู่เบื้องหลัง นั่นก็คือพ่อโจ แม่นุช ย่าสุภาพ ลุงอำนาจ พ่อนนท์ แม่บี ทีมครู ทีมแดนเซอร์ ทีมอาจารย์นักดนตรี และทีมคอนวอย เอฟซีสาวน้อยทุกคนที่เปิดโอกาสให้หล่าได้มาเดินตามความฝัน ขอขอบพระคุณเอฟซีสาวน้อย เอฟซีของหล่า เอฟซีพลังเงียบทุกคนที่เอ็นดูและฮักแพงหล่า คอยสนับสนุนหล่าและครอบครัวอยู่ตลอด ขอบพระคุณบ้านฮักของหล่าทุกหลังเด้อจ้า นั่นคือความเคลื่อนไหวของหล่าน้อยอุ๋งอิ๋ง หลังจากที่ทำการแสดงเสร็จสรรพเรียบร้อยที่บ้านคา ตำบลเมืองเพีย อำเภอกุดจับ จังหวัดอุดรธานี มื้อนี้ครับ สาวน้อยเพชรบ้านแพงกะเดินทางไปทางกำจังหวัดเลยนะพี่น้องเนาะ ไปเล่นอยู่ทางภู อยู่ที่อำเภอภูหลวง มาเว้าฮอดจอดถึงข่าวคราวข่าวสารเรื่องราวของไผครับ ของแม่นุช หรือว่า ส.นุช เพิ่นได้ออกมาเปิดเผยถึงหล่าน้อยอุ๋งอิ๋งว่าจั่งใด ส.นุชได้ออกมาโพสต์ครับ เมื่อ 39 นาทีที่ผ่านมานี่ 39 นาทีนี่ ขอบคุณงานรัวๆ ค่ะ รับเชิญอุ๋งอิ๋ง วันที่ 22 มีนา 2568 เวลา 20 ถึง 21 นาฬิกา สถานที่ ณ สวนสาธารณะหนองกวางดีด ตำบลน้ำอ้อม อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ นั่นคืองานรับเชิญของหล่าน้อยอุ๋งอิ๋ง งานนี้ก็สิเป็นเช่นเดียวกันครับ ก็มีงานเข้าสองคนซ้อน เว้าหล่าน้อยอุ๋งอิ๋งนำ น้องมานะนำ รับเชิญมานะวันที่ 15 เมษา 14 ถึง 15 นาฬิกา สถานที่บ้านหนองตับเตา อำเภอบ้านไผ่ จังหวัดขอนแก่น นั่นคืองานรับเชิญของหล่าน้อยอุ๋งอิ๋ง ว่ากันว่าหล่าน้อยอุ๋งอิ๋งบ่มีวันเว้น บ่มีวันว่างครับ มื้อหยุดก็บ่ต้องพักผ่อน มีแต่งานเข้า พี่น้องมิตรหมอแคนแฟนหมอลำสังเกตบ่ว่า สาวน้อยเพชรบ้านแพง ตั้งแต่หล่าน้อยอุ๋งอิ๋งเข้ามานี่ จะมีเด็กน้อยหลายๆ ผู้หลายๆ คน รวมถึงมานะเพชรบ้านแพง ที่เข้ามาร่วมแก๊งปลาลูกคอก หลาย ทยอยครับ ทยอยประสบผลสำเร็จ ถ้าอยู่ในองค์กรสาวน้อยเพชรบ้านแพง คนที่มาใหม่ๆ นี่ครับ มาบ่จักกี่มื้อก็มีแฟนคลับ เอฟซี ให้การสนับสนุน แล้วก็สามารถสร้างเนื้อสร้างตัวได้ อันดับแรกนั่นคือหล่าน้อยอุ๋งอิ๋ง อันดับสองคือน้องมานะ บักหล่าน้อยมานะ มานะหรือมานูน ที่อีหล่าน้อยอุ๋งอิ๋งไปฮับมา ฮับมากับตนกับโตนี่ล่ะ เป็นหมู่กัน ชีวิตคล้ายกัน แล้วก็ให้กำลังใจซึ่งกันและกัน และก็ประสบผลสำเร็จนำกันมา ถึงแม้ว่าความแตกต่าง ความเหลื่อมล้ำ สำหรับความดัง ความปัง มันจะแตกต่างกัน แต่ก็สามารถครับ สามารถที่จะเลี้ยงดูครอบครัว สร้างสถานะครอบครัวให้มีอยู่มีกิน ให้มีดีขึ้น เห็นบ่ครับ โชควาสนาของหล่าน้อยอุ๋งอิ๋ง มาเด่น มาเหนือกว่าคนอื่น คนอื่นจะใช้เวลาแหน่จักนิดจักหน่อยกว่าจะมีชื่อเสียง กว่าจะดัง แต่บ่ดัง บ่ดังคือจั่งหล่าน้อยอุ๋งอิ๋ง ทั้งนี้ทั้งนั้นก็สามารถที่จะมีเงินซัพพอร์ตทางครอบครัวได้ ส่ำนี้ก็มีความพออกพอใจแล้ว สำหรับหลายๆ คนที่เข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพง พร้อมที่จะเดินเคียงข้างสาวน้อยเพชรบ้านแพง เดินนำก้นหล่าน้อยอุ๋งอิ๋งนี่ล่ะ ถ้าผู้ใดครับ ถ้าผู้ใดคิดดี ผู้ใดทำดีกับหล่าน้อยอุ๋งอิ๋ง มีแต่ความเจริญ มีแต่ความก้าวหน้า บ่ว่าจะเป็นมานะ บ่ว่าจะเป็นน้องแบม น้องแบมก็สามารถปลดหนี้ปลดสินให้ยายได้แล้ว มีเงินซัพพอร์ตทางครอบครัวแล้ว นั่นคือคนที่อยู่กับองค์กรสาวน้อยเพชรบ้านแพง และคิดดีทำดี สร้างตัวตนให้มิตรหมอแคนแฟนหมอลำเพิ่นฮักเพิ่นหอม ตามรอยครับ ตามรอยตามแบบของหล่าน้อยอุ๋งอิ๋ง นี่คือครอบครัวครับ นี่คือครอบครัวที่อบอุ่น ครอบครัวที่มีความสุข ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง พ้อกันคลิปหน้า สบายดีครับผม